โอ้ย แตกดีอยู่ ดิ้นบ่ เอายกขึ้นมามึง อยู่บ่ อุ้ย อุ้ย ปลาหลด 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 โอ้ย ปลาหลดจ้า ปลาหลด อุ้ย มื้อนี้มีปลาหลดแล้ว มื้อนี้ สวัสดีค่ะ สวัสดีครับ มื้อนี้เพ็ญกับอ้ายน้อยก็ออกมาท่งไฮ่ท่งนาอีกแล้วเด้อจ้า สิมาหว่านแหอยู่ตามน้ำไหลคือเก่าล่ะจ้า พอได้อยากได้กินเนาะจ้า มื้อนี้บรรยากาศก็มืดครึ้ม คือฝนสิตกอีกแล้วล่ะจ้า มื้อวานนี่บ่ขึ้นปานนี้เด้ มื้อนี้ขึ้นอย่างคักเลย โอ้ย แตกดีอยู่ น้ำก็จนมาสิเต็มปากท่อแล้ว มื้อวานบ่เต็มส่ำนั้นน้อยๆ มื้อวานบ่เต็มส่ำนั้น มื้อนี้ก็สิเต็มปากท่ออีกแล้ว ปลาน่ะ เห็นบ่อนยืนบ่ คือบ่อนไปบ่อนอยู่ไกลแท้ อุ้ย พุ้นน่ะโดด อุ้ย โดดแล้วไอ้น้อย แต่ว่าสิเข้าแหเฮาบ่ มีด มันคือโดด เอ้า เจมันโดดเบ้าหั่น ได้บ่ โอ้ ได้ตัวน้อยหนึ่ง อุ้ย พุ้น เจ้าหันว่าบ่ได้ โอ้ย เอ้ย เออ นี่รอบใดรอบนั้นเด้ หาปลาบ่เห็นจักเทื่อ เออ เดี๋ยวกล้องก็ขยับหน้าขยับหลัง โอ้ ตัวใหญ่จ้า ตัวแรกแหกหมานได้ตัวใหญ่ ตัวนี้ตัวหนึ่ง บ่เห็นปลา แน่นอน เราบ่เห็นปลาจักเทื่อ ยามใดก็ยามนั้น ตัวน้อยหนึ่งเอาใส่ เออ เดี๋ยวสิเอาใส่อยู่ อุ้ย น่ะ หลุด จ้ะ แหหมานอยู่ มื้อนี้บ่แม่นพอสิหมานอยู่ติ หว่านลงบาดแรกได้เลย ฮะ น้ำท่วมท่อดองบอก เออ น้ำพุ้น น้ำมันล้นท่อเลย ดิ้นบ่ เอายกขึ้นมามึง อยู่บ่ อุ้ย อุ้ย ปลาหลด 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 โอ้ย ปลาหลดจ้า ปลาหลด อุ้ย มื้อนี้มีปลาหลดแล้ว มื้อนี้ โอ้ย ดีใจแฮงจ้า กล้องข่อยสั่นมันเหรอ เนี่ย อ่ะ เอาย้อนเอาเด้อ โอ้ย หมานหมาน โอ้ แหกหมานปลาหลดเลยจ้ามื้อนี้ เดี๋ยวเฮาหว่านแล้วไปกางมองไว้เนาะ น้ำก็ไปเบิ่ง อัน ทางพุ้นจักสิไหลอีกบ่ ไปจอบปลาบืนนำ เสียงผู้ใดย่างมาหน่อย มีคนย่างมาล่ะ ว่าแม่นเสื้อสีแดง อันอยู่ทางท่อน้ำไหลจังซี่ล่ะจ้า ไปไหนมาไหน เขาเจ้าย่างมาเบิ่งปลานำ ซื้อใหม่บ่แห ซื้อใหม่ครับ แหซื้อใหม่ 1,500 บ่ แม่นจ้ะ โอ้ย คือต่อกันบ่ได้ ซื้อบ้านด่าน 1,400 1,300 ต่อบ่ได้ มาหาแลนด์ตรงๆ แล้ว ต่อกันบ่ได้ นั่นไปสั่งเฮียนลุงยาเด้อ เพิ่นว่าศอกละ 100 เก้าศอกก็ 900 คือบ่อยหน่อย แหยังนี่ สองหามบ่ พอดีตัวหนึ่งปลา นั่น สองรอบแล้วเด้ฮะ แล้วหาปลาบ่เห็นน่ะ เด้ปลาขาว นี่เนี่ย งาม ตัวงามเด้อ แห ปลาขาว 25 บ่ จ้า แห 25 โอ้ย กำลังงามเลยปลา อ่ะ นี่หว่านลงไปบางหั่น โอ้ย อีหยังของ อุ้ย ได้ปลาหลด จ้า ได้บางหั่น หยุดแล้ว มันอันนี้ตัวมันกินมั่ง อู้ นั่น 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 เอาถุงโยนเด้อ ปลาดุกเขียว ปลากดตัวนี้งามอยู่นี่ เห็นปลาขาวน้อยตัวหนึ่งอยู่ โอ้ ขาด แหถืกไม้ ถอเด้อ ถอเด้อ อยู่หั่น แหของไม้ ของอันทางนั้นอีกแล้วนั่น โอ้ย ลมแฮงคักแฮงแน่ นั่นเด้ ได้นั่นน่ะ เดี๋ยวปลาขาวตัวหนึ่งอยู่ โอ้ย แหของไม้ โอ้ย ลม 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 ลมคักลมแน่ เห็นนะ นั่นน่ะ ตัวบ่ใหญ่ปานใด แต่พอมงามนี่ล่ะ เอาใส่ถุงเด้อ ได้อันนั้น เทื่อละโตสองโตส่ำนี่ก็ถือว่าได้อยู่เนาะ หว่านบัดใดก็ได้บัดนั้นอยู่ แต่มันบ่ได้หลายโต มันได้เทื่อละโตสองโต กำลังได้จ้ะ หว่านแหสามสี่เทื่อหนึ่ง นั่นหม่องมุมนั่นก็ได้ เออ เดี๋ยวหว่านแหแล้ว เฮาก็สิไปใส่มอง หว่านแหเรียบร้อยแล้ว แต่อันรอบนี้ได้บ่ได้กะ เดี๋ยวสิไปใส่มองไว้ถิ่มไว้เนาะ ได้บ่ มาละ ได้บ่ ได้ตัวหนึ่ง ของหญ้า ของหญ้า หญ้ากับของ ไม่ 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 คือของคักแท้ ค่อยๆ ปลดเด้อ มันสิไหลไปนำน้ำ ได้ปลาอยู่ เออ เดี๋ยวเอาถุงก่อน ได้สามตัวอยู่แต่บ่แม่นบ่ ได้สอง สาม นั่นดิ อันอยู่อันเทิงแหจะมาลงมาแล้วบ่ ลงมาแล้ว ติ ถุงกำลังเริ่มตึงๆ แล้ว ปลาใหญ่หน่อย ฮะ ปลาย่างเด้อ มือน้ำไหลเด้ ไป ไป อย่าไป แสดงว่าติดมองเขาเจ้าอยู่ซั่น บ่เห็นสิ แม่นบ่ ว่าคนมาใส่มองไว้เต็มเลย นี่เด้ตัวหนึ่ง นี่เด้ตัวหนึ่งอยู่ในแหน่ะ ตัวน้อยๆ บ่ใหญ่ดอก เห็นนะ จะเหลือเห็นบ่ บ่เห็น ปลากระแยงมีแต่ใส่ส่ำนี้เลย ใส่ปลา นั่นเด้ตัวหนึ่ง เห็นนะ น้อยๆ หนึ่งบ่ใหญ่ดอก น้อยๆ น้อยคักน้อยแน่ อ้าว เห็นว่าจะเห็นตัวหนึ่งแต่ว่าน้อย น้อยหลายบ่ต้องเอาดอก นี่เด้ นี่เด้ ให้เบิ่ง นี่ ปลาอีหยัง ที่บอกว่าปลา อุ๊ย ปลาขาว อุ๊ย เอ้า นี่ ปลาขาว เอาติดมันแล้วก็เอาไปโลด แตกดีคัก มารอลุ้นนำกันเด้อจ้า จักสิได้บ่ได้ดอก เอาของอีกแล้วไอ้น้อย ส่วนแหจักหน่อยบ่ ปลาหยัง ปลาขาว ปลาขาวน้อยตัวหนึ่ง โอ้ บ่น้อยเด้อน่ะ ไซส์ใหญ่เติบอยู่ วางลงนี่นี่ก็บ่ได้ ในน้ำ มีแต่น้ำเลย น้ำเด้อ มันสิหลุดอีกเด้อ ตัวเดียวเองนะ กันแท้ก็น้ำท่วมแบบนี้เลย ตัวใหญ่อยู่ดอกเนาะ อะไรนะ โอเคไหม อ่ะ ไปไป กำลังสิใส่มองจ้า นี่สวนทั้งพู้น เขาเจ้าใส่หมดแล้ว เขาเจ้าใส่แบบอ้อมไฮ่นาหมดเลย บ่มีหม่องใส่ก็เลยสิได้มาใส่ตรงทางน้ำไหลหม่องนี้จ้ะ แต่ว่าน้ำมันพัดแฮงแฮงเด้อ กางมองเสร็จเรียบร้อยแล้ว เดี๋ยวรอยามมองนำกันเด้อจ้า กางมองเสร็จแล้วก็สิลองยามไปเบิ่งจ้า บ่คือเลยบ่ จังหวะ อุ้ย นั่น โอ้ย ปลาเข็ง เข็งน้อย ปลาเข็งน้อยตัวหนึ่ง เฮ้ย ปลาเข็งน้อยตัวหนึ่ง น้อยตัวหนึ่ง น้ำอยู่ในไฮ่นาเด้เนี่ย น้ำมัน พอน้ำมาแล้วก็เคิ่งแอวเลย โอ้ ยัง มันยังหน่อย เดี๋ยว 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 ค่อยๆ เด้อ ค่อยๆ เด้อ หลุด หลุด ปลาหยังไหลหน่อย เดี๋ยวนะ หลุดละวะนั่น อู้ นี่ นี่ ยังอยู่ปลาขาว โอ้ย มันคือดิ้นแฮงแท้ ขาน้อย ปลาขาวน้อย โอ้ย เกือบหลุด เอ้ย มันเกาะได้ติ่งเดียว น้อยเดียวหนึ่งเนาะ เออ กางแล้วเด้อนี่ กางแล้วว่าหั่นเนาะ กางแล้วละยามนี่ ของเขาเจ้าก็สิถืกอยู่ซั่นเนาะ เขาเจ้าใส่ไว้ตลอดเลย เขาจะใส่เจ้าอยู่เทิงน้ำไหล ใส่ใต้เขา เจ้าของมาสวยโพด ได้ปลาขาวน้อยตัวหนึ่งแล้ว ได้อีกแล้ว ไอ้ยะ น้อยก็เอาปลาขาว แล้วนี่ก็ยังบ่ถืกอยู่ มันหลอดมองเขาเจ้ามา ตัวงามคักว่ะ ขาวประวัติ บ่แล่นเป็นหมู่เป็นหมู่ว่ะ มองเขาบ่ถึงพื้นเลยแม่นบ่ อุ้ย นั่น ปลาขาว เดี๋ยวเอาหลักมาใส่ มันปิวโพดติ ติดปลาขาวตัวหนึ่ง ปลานี่มันอยู่ห้วยเลิกพุ้นเด้ ปลา โอ้ย ไปใส่อยู่นาเฮาคือสิได้หลายคักเนาะ คิดว่าเด้ อันนี้ลองใส่อยู่นี่เบิ่ง ติดอยู่บ่ ปลาหยัง ใส่ โอ้ ปลาขาว ปลาขาว ตัวต้มเสียอยู่ตัว เออ ตัวส่ำเฮาหว่านนั่นแหได้บ่หั่นบ่ น้ำไฮ่นาเด้ น้ำไฮ่นาเคียงแอวพุ้น ฝนตกมาหลายพุ้นจันว่ากันแท้ขาด กันแท้ขาดไปเบิดเลย แบบน้ำท่วมกันแท้น่ะจ้า โอ้ ลูกพอหล่อนแล้ว ก็แม่นอีหลีปลานี่ นั่นเด้ ได้ปลาเข็ง ได้ปลาเข็งสองตัว เข็งน้อยแท้น้อย ปลาเข็งน้อยตัวนั้นละติด มองกับพันคัก โอ้ นั่นดิ โอ้ ไปได้ปลาเข็งอีกตัวหนึ่งแล้ว เอ้า มื้อนี้คือสิหมานแต่ปลาเข็งแท้เนาะ วันนี้เนาะ รุ่นเดียวกัน ปลาเข็งนี่ปลาหมอเด้อจ้า เป็นปลาหมอ ปลาหมอน้อย ปลาเข็งน้อย พยายาม ติดมาตัวหนึ่งอยู่ เออ ตัวใหญ่บ่ ตัวบ่ใหญ่ปานใด มื้อนี้ก็บ่หมานปานใดดอกจ้า ก็ได้ปลาเข็งสี่โต ปลาเข็ง ปลาขาว ปลากระแยง ปลากด แล้วก็ปลาหลดตัวหนึ่ง ใจจริงก็อยากได้แต่ปลาหลดหลายๆ น่ะเนาะจ้า แต่ว่าเฮาก็บ่ฮู้ว่าเฮาจักสิได้ปลาอีหยังแน่เนาะจ้า มันเป็นปลาธรรมชาติ มาตอนช่วงน้ำไหลค่ะ เฮาก็มาใส่มองแล้วก็หว่านแหเอาจ้า ก็พอได้อยากได้กินอยู่จ้า ปลาธรรมชาติของเฮาเนาะค่ะ ก็สิมีปลาหลดแน่ ปลาเข็ง ปลากระแยงจ้า ก็ได้ส่ำนี้ล่ะจ้า พอได้อยากได้กินเนาะค่ะ สำหรับคลิปนี้เพ็ญไก่น้อยก็สิได้กลับบ้านกันเด้อจ้า สวัสดีค่ะ สวัสดีครับ